ครับ พี่น้องครับ บรรยากาศสดๆ คุยกันหลังเลิกกองครับนี่ ไฟเพิ่งมาหว่างนี้ได้ครับ หลังจากที่เฮาแสดงนะครับ เหลือสามเพลงสุดท้าย ไฟมาดับพอดี ขอบคุณทุกกำลังใจครับ ซุปเปอร์สตาร์เฮาตอนนี้กำลังเก็บของแล้วครับ แต่ละคน มี อสม. เพิ่งแยกย้ายกันครับเนี่ย มีความรักวะ กุ๊ก คุยกับหมู่ แม่นวะ แม่นครับ คุยกับเพื่อนฝูง ครับ รออาหารครับ รออาหาร ป๊าด มักเสียงแคนนี่แม่นแน่นอนอีหลีว่ะ เมโลเดียน โอ้ย บ่กล้าเป่าดอกเว้ย ข้อยย้านข้อยวิน ข้อยย้านข้อยฮาก มันคืออีกอันเดียวกันกับคีย์บอร์ดเล่นว่าอาจารย์นี่ คล้ายๆ กันครับ ตอนให้เป่าออกเป็นเสียง แล้วมีอันนึง แต่ว่าแอคคอร์เดียนนี่มันดึงออกดึงเข้า มันก็มีเสียงเบิดแม่นบ่ แต่ว่านี่มีเสียงคือแต่เป่าเท่านั้น เห็นว่าน้องเบลสิมาเมื่อใด เอา รอลุ้นกันครับ รอลุ้นรอฟังกัน ต้มมาม่าติจ้า บ่ต้มมาม่ากะบ่แม่น ไอ้ก๋วยจั๊บ รอบดึกครับ รอบดึก ขอบคุณทุกกำลังใจมาลัยออนไลน์ ทุกๆ บาท ทุกๆ สตางค์เด้อ ต้มมาม่าใส่ไข่ สุดยอดครับวันนี้ ครับ สวัสดีครับ วันนี้ขอบคุณผู้อยู่เบื้องหลังครับ น้องป๊อปอินดี้สมายครับ ทีมงานเฮาก็สินอนอยู่นี่แหละครับนี่ นอนนำกันอยู่นี่แหละ จากฝรั่งเศส ปารีส สวัสดีครับพี่โจ สวัสดีครับ เมื่อยอยู่ครับ มื้อนี้ไลฟ์สด 4 ชั่วโมงเลยครับนี่ บอสคือส่งจ่อยกว่าเก่า แม่นบ่ครับ จ่อยอยู่บ่ นอนหน่อยมั้ง สงสัยนอนหน่อยครับ กินข้าวดึกซุมื้อครับ เพราะว่ายามเว็น พ่อแหลมน้อยใจอีหลีติบอส ผู้เฒ่าเนาะ ผู้เฒ่าใจหยังก่อ ผู้เฒ่าใจเบาเครียดง่าย เออ ผู้เฒ่าใจเบาเครียดง่าย ใจดีแต่ว่าขายใจให้แต่ว่าโกง คันผู้อื่นก็สิเว้ากันอยู่แล้ว แม่นบ่ล่ะ เฮาสิ แม่นครับ บ่น่าเว้าออกอากาศ มันบ่คือเนาะ คันผู้อื่นก็สิได้เว้ากันอยู่แล้ว แต่ว่าพ่อเฒ่าลาวก็สิผู้เฒ่าเนาะ ให้โอกาสเขาว่าผู้เฒ่าแล้วเนาะ หมายถึงอีพ่อลาวก็ เออ ก็บอกอยู่เด้ล่ะ คุยกันซุมื้อ หมายถึงว่าคันเจ้าง่วงเจ้าก็ไปนอน ทุกเทื่อก็ว่ากันตลอดเด้ล่ะ บ่ได้ว่าให้ลาวเด้ แม่น ก็บอกตลอด แม่นบ่ได้ ทุกเทื่อลาวก็มาหาเอานอนอยู่นี่ก็ เออ เรามีสองเพลงเจ้าก็ไปนอน บ่มีผู้ใดว่าดอก เพราะว่าซั่นดอก ดูทุกคลิปแต่ไม่ค่อยได้เม้น ครับ โอ้ ป๊าด บ่เคยไล่โดนปานนี้จักเทื่อ ไล่มื้อนี้ตั้งแต่ 2 ทุ่มจนฮอด 4 ทุ่มเนาะ อ๋อ ดีพอ กำลังคัดไว้ อันดมอยู่ครับ ใช่แล้วครับ How to วิธีบอกเลิก โดย หน้าเริ่มส้มแล้วครับบอส แม่นครับ มื้ออื่นไปประชุมตัวนี้ ลืมคิดพ้อว่าไปประชุมหัวหน้าหมอลำอีกทุกคณะอีกมื้ออื่น ประชุมอีกแล้วเหรอครับ ครับ กลับมาตอนไหนล่ะครับ บ่ค่ำอยู่ ก็สิเย็นๆ แล้ว ก็สิต้อง ยากงานบ่ได้เบิ่งเลย สงสัยสิลืมหนูแล้ว ไม่ลืม มิลินดา ปิดวงพ้อกันเด้อ พลากรบอกว่าฟังครบเวอร์เลย วิธีบอกเลิก 3-4 ตุลายายแหลมจะไปขึ้นเวทีเสียงอีสานไหม รอครับ รอเซอร์ไพรส์ เอาใจซอยบอสจนดึกเหมือนกัน ขอบคุณครับ ดูทุกวันเลย ขอบคุณครับ เป็นตาดีใจเนาะ นี่ดิตัวกรี๊ดไหม ยังเป็นตาย้านเมือบ้านครับ เมือบ้าน ยังไงแล้วเมืออุบล ทุกคนก็ยังเป็นสมาชิกสาวน้อยเพชรแพงเบิดล่ะครับ อันนี้คือแค่ช่วงรายการแมวล่าซื่อๆ ยังไงแล้วเมืออุบล เมือบ้าน ไอ้ใหญ่เมืออุบล ไอ้อ้วนๆ อยู่นี่ดินี่ อันนี้อ้วนเนี่ยอุบลอุดร บ่แม่นอ้วน อันนี้เขาเอิ้นอวบ เอฟซีก็เสียความรู้สึกครับ แต่พยายามเข้าใจเพราะว่าเป็นเอฟซี เอ้า ตามนั้นแหละครับ ผู้เฒ่า พอเราเฒ่าแล้ว ไม่อยาก นี่พอเราเฒ่าแล้ว อาจารย์แม็กกี้ กลับปีหน้าสิขับรถไปติดตามขอบเวทีครับผม มักสาวน้อย ถ้าบ่ให้ไปแสดงไปยื่นหนังถึงสำนักนายกเลยเด้อบอส อ๋อ ดื่มน้ำเยอะๆ นะคะบอส นะคะบอส อ๋อ ครับผม โอ้ แม็กกี้เขามาชมพะนะ โอ้ ถ้าเอฟซีจะถึงรู้ว่าพ่อแหลมกับหนุ่มโจรักกันขนาดไหน พ่อแหลมออกอากาศ พ่อแหลมเพิ่นก็ยังเว้าออกอากาศคือกัน ไม่ออกสมองคือบ่ใจคือบ่ พ่อแหลมออกอากาศได้ พ่อแหลมเพิ่นก็เว้าออกอากาศได้คือกัน อีหยังวะ โอ้ ว่ายาก ครับ ให้กำลังใจหัวหน้าเด้อ อ๋อ ครับ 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 อย่าไปซ่ากับป๋าแหลม อ๋อ ครับ บ่เป็นหยังดอกครับ ผมว่าแม่นอยู่นี่ บ่มีผู้ใดฮู้ใจพ่อแหลมว่าแม่นหนุ่มโจดอก บ่มีผู้ใดฮู้ใจนำส่ำหนุ่มโจดอก คืออยู่มานำลาวได้ 3-4 ปีนี่ ฮู้จักลาวเบิดแล้วครับ เฒ่าพ่อลาว ก็มีอันใดที่เฮาต้องฮู้ใจลาวตั๊ว ยับแหน่ ถอยแหน่ ผู้เฒ่าเนาะ อายุก็หลายแล้ว แฟนเพิ่นไปไสล่ะ แม็กกี้ แฟนใครครับ แฟนแม็กกี้ล่ะ แฟนแล้ว ผู้ใดล่ะไปเม้น แฟนคลับไปเม้นว่า หนุ่มโจเลยไปอ่าน ครับ ไปเม้นว่าได้ก่อ แม็กกี้ เม้นอะไรเนาะ เอาข้ามไปเรื่องใหม่ซะเนาะ เรื่องมันยาว ให้ปิตาย่านไปไส เมือบ้านครับ เรื่องยาว ปุ๊กลุกดูแลน้องแม็กกี้ในเด้อ นี่แหละครับ ปุ๊กลุกกะสิ นี่แล้ว เอาเอลดีมาเตยจักเทปในเด้อ เอา รอลุ้นครับ รอลุ้น รอลุ้น สมประมาทอีกครับ ปุ๊กลุกขึ้นไปเอา ปุ๊กลุก เพิ่นว่า มาเที่ยวฝรั่งเศสนี่เด้อ จินตหราลาวบ่ว่างครับ ลาวทำท่าซื่อๆ ดอก ยายแหลมบ่มีหยังในกอไผ่ดอก ครับ หัวหน้าหมอลำทุกคณะพร้อมกันไปเรียก ลองเรียกไอ้หนุ่มโจ ฝนตกบ่ครับบ้านแพง ฝนบ่ตกครับ แต่ลมสีไวๆ อยู่ ไฟเลยดับครับเมื่อกี้นี่ ปุ๊กลุกขึ้นไปเอา ปุ๊กลุก นั่นแหละจริงครับ อุ้ย คนเหนือเบิ่ง สาวน้อยที่หนึ่งในใจคนพะเยาอย่างผมเลยบอส โอ้ ขอบคุณครับ ขอบคุณเอฟซีพะเยาเนาะ ขอบคุณครับ บินกลับไทยปีหน้าสิไปหน้าฮ้าน อ๋อ มาเลยครับ เอฟซีอาจารย์แม็กกี้ครับ โอ้ เอฟซีหลายแต่ว่าอาจารย์แม็กกี้ไหม มาแฮงแต่ว่า รับผมไปเป็นคอนวอยหน่อยเด้อ อ๋อ มักปุ๊กลุกร้องเพลง ที่สร้างที่ข้างๆ อาณาจักร คือกดราคาแท้ ก็ยังว่าอยู่ครับนี่ สุดๆ เลยมื้อนี้เนาะ มื้อนี้แบบม่วนเต็มอิ่มเลยเนาะ เชิญแพรวพราวนี่เด้อหนุ่มโจคนดู เคยชวนเพิ่นแล้วครับ เคยโทรหาเพิ่นอยู่ เพิ่นที่ว่า ถ้าเพิ่นว่าง เพิ่นผ่านมาทางพี้ก็จั่งว่ากันเนาะ ครับ อยากหอมแก้มบอสคือคู่เอเด้ แนนนรดี คือว่าแนนครับ แอนโลด แอนนรดี แนนนรดี ใช่ ใครจะว่าพ่อแหลมยังไงหนุ่มโจก็เข้าใจพ่อแหลมมากที่สุด ครับ เข้าใจแล้วครับ อีพลอย อย่าพากันไปคิดอิหยังหลาย ครับ เดี๋ยวสิสั่งปลาร้ามาลองซิมที่เบลเยียม อ๋อ ครับ มื้อนี้เต้ยดีขนาด บอส ผมบอก บอส ผม บอสเป็นห่วง พ่อเลยบอกให้พ่อไปนอน อ๋อ ที่แรกว่าสิเต้ยลาอยู่ที่แรก อ๋อ เจ้าที่เป็นผู้พิมพ์ เจ้าที่เป็นผู้พิมพ์ว่าอิหยังก็ บอส บอส หนุ่มโจเลยไปอ่านเด้ ลาวเลยเครียดเลยนั่นน่ะ ลาวเลยน้อยใจ เจ้าเป็นห่วงเลยบอกพ่อไปนอนเด้อพ่อแหลม ยังบ่แล้ว ไปตึกต้อมยังเพิ่นบ่นี่ แพรวพราวท้องแล้วเด้ อ๋อครับ บอกอาการยายเวอร์แหน่ ต้องขอความชัดเจนจากภาครัฐ อ๋อ ยายเวอร์ก็โทรหาแม่อยู่เด้ ผมโทรหาแม่เพิ่นอยู่เด้ เพราะว่ายายเวอร์นี่ยากครับ ผมโทรหาก็บ่รับ จักเฟซ จักลาวใช้อิหยังบุเลย อัปเดตอาการยายเวอร์ ลาวก็สิบ่แม่นไข้ขึ้นแล้วบ่ หรือจั่งใด โทรหาอยู่เด้ โทรเฟซอยู่เด้ ทั้งเบอร์โทร บ่ทั้งเพิ่นก็เบอร์แม่ก็โทรหาอยู่ครับ เชิญใบปอมา อ๋อ ครับ ครับ สิ้นเดือนนี้สิได้มากทม.บ่ รอลุ้นครับ รอลุ้น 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 ฮะ อาบน้ำครับ ข้างล่างนี่อาบน้ำ ข้างล่างตรงไหน มันจะมีห้องนี้ ครับ แล้วก็ข้างหลัง เดินไปอ้อมรอบครัวตรงนี้ แต่ว่าก็ ใช่ ก็ตรงนี้แหละ นี่กินข้าวก่อนมาแล้ว เชิญศักดิ์ ภูเวียง กับแดงจิตรกร มาในบอส ห่วย ไอ้ชินวัตร เจ้าไปเชิญเด้อ เจ้าเป็นผู้เว้าเอง เจ้าเป็นผู้ไปเชิญเด้อ เชิญเวียร์ พร้อมพงษ์ โอ้ มันแกรมมี่ครับนี่ อยากฟังเพลงบอสร้องคู่กับแอน อ๋อ เอามาแล้ว มาแล้ว มาแล้ว ขอถามแหน่ ใหญ่เป็นตาย้านลงแล้วติบอส โอ้ย ปลุกลูกบอกเพิ่นแหน่ อ้ายบอกหลายเทื่อแล้ว เมื่อย ครับ เพิ่นกลับบ้าน ไปพักผ่อนกันครับ การทำคลิปกับเรื่องวงต้องแยกแยะกันนะครับ การทำคลิปกับการทำวงต้องแยกแยะกันนะครับ มา มา บัดนี้มาแล้ว มาแล้ว มาแล้ว อู้ ปาด ก๋วยจั๊บครับ เอา มา ขยับมา นั่ง นั่ง เออ เนี่ย มื้อนี้เพิ่นไปกินตำหุ่ง ยังก่อ แซ่บยังก่อ แซ่บ แซ่บสะดุ้ง แซ่บสะเดิด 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 อยากเห็นคอนเทนต์สไตล์ที่โดดเด่นของเชอรี่ อ๋อ รอลุ้นกันครับ อ้าว หำ หำน้อย นี่เขาเรียกว่าก๋วยจั๊บ ฮ้อนอยู่วะล่ะ ก๋วยจั๊บส่งตรงมาจากแม่ครัวบนบ้าน แม่ อสม. เป็นผู้เสิร์ฟ ปาดแต่แซ่บแต่ว่า ป๊อป ป๊อป เอ้า อยู่ไหนอะ บริหารคนบ่แม่นง่ายๆ ถูกต้องครับ บริหารจิตใจคนนี่มันยากตั๊ว เข้มข้น มนุษย์เนาะ คือว่าล่ะ เอา เบิ่งๆ กันไป สู้กันไป ผู้ใดก็ได้ ฟ้าสร้างเรามา เฮาจั่งใดก็เอา ให้มันถืกใจเพิ่นโลด อันใดก็ได้ แซ่บบ่ แซ่บครับ นัวข้นเนาะ ข้นก็บ่คือกัน เออ พระเยซูพระยาว่าได้ก่อน เออ เพิ่นว่าคนเฮานี่มีมาหลายอย่าง คนก็ไปต่างๆ เขาเรียกว่าคน บางคนนั่นมักฟัง บางคนมักเว้า บางคนนั่นนั่งเจ้าบ่มีงานทำ บางคนเป็นหมอลำลิเกนักร้อง บางคนก็ไปท่องหาผัวบ่มี บางคนบ่ปกหวีผมหัวเพิ่นลาก บางคนนอนบ้านนั่งอยู่นั่นเกม บ่ลืมหรอก คนหลายคน ฟังมาหลายอย่าง ว่าเขาสดหรอกค่ะ โคตร โอ้ย อยากอยู่เด้ ว่ามันสิอืดบ่ล่ะ น้องป๊อป อันนี้เป็นก๋วยจั๊บวิเชียรชัยเลิศครับ แซ่บๆ เด้ แม่ อสม. สิเอาหรืออันนั้น สิกินจักเครื่องหนึ่ง จันแม็กอิ่มบ่ ฉันบ่อิ่มสิเอาให้อีกเครื่องหนึ่ง เอาท่าน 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 แม่ อสม. ว่ากินข้าวมาแล้ว แม่ อสม. สละให้แม็กกี้เนาะ เอานี่ อ้ายสิกินจักเครื่องหนึ่งพอแล้ว ฮู้อยู่ว่าแม็กกี้กินหลาย เอาให้เลย กินเต็มที่ ขี้เต็มส้วมไปเลย เอามาอีกเด้อ โอ้โห ให้กินจักเครื่องหนึ่ง ยืดออกมา ยืดอกพกถุง รู้จักบ่ ช่วงนี้บ่ค่อยได้พกถุงครับ เคยบ่ ฮู้จักบ่ถุง รู้จักครับ เคยใส่บ่ เคยใส่ครับ เบ้ย อีหลีเนี่ย เขาบ่ให้ใส่แล้วเดี๋ยวนี้ ฮะ เดี๋ยวนี้เขาบ่ให้ใส่แล้ว เอา คือว่าบ่ให้ใส่จังซี่ เอา เขารณรงค์บ่ให้ใส่ถุงแล้วเด้ แหม ถุงอันหนึ่งอันน้อแหม เคยใส่บ่ ถามอีหลีเอา เคยครับ โอ้ วางแผนนำกันสิเอาลูกจักคนกับแม่ อสม. ถามอีหลีโลดเนาะ 11 คน ป๊าด แม่นคนหรือแม่นงัววะ คือหลายแท้ คนหรืองู เอาพอดีกัน เฮ็ดจักแปดคนไว้ เป็นนักดนตรีทีมหนึ่ง อ๋อ เดี๋ยวให้อีกคำหนึ่ง อีกคำหนึ่ง เอามา อ่ะ ดีออกมา เดี๋ยว โอ้ย เลยสิเหี่ยก่อน เดี๋ยว อ่ะ อิ่มแล้ว เล่นตลก เดินจูงปุกลุก เล่นมวนที่กะเครื่องเป่าไปนำดนตรีเอา เห็นเพิ่นจูงกันมาวันนี้ก็ฮาอยู่เด้ล่ะเนาะ เอาแค่จูงกันมาสิก็ฮาแล้วล่ะนี่ แซ่บครับ สุดยอด เดี๋ยวสิสั่งนำน้องมันอีกดูนี่ น้องวิเชียรชัยเลิศ เดี๋ยวพี่จะสั่งอีกนะ อร่อยมาก ฮะ อะไรล่ะครับ ยังก่อน ยามคืนนี่เหมาะเลยครับ โอ้ เหมาะเลย เล่นหมอลำจังซี่นี่บ่ง่วงเด้ครับ สดอุ่นๆ จังซี่ แซ่บเนาะ แซ่บครับ โอ้ คำยังไง สดร้อนๆ ว่าสิบ่กินดอก อดบ่ได้คือเก่า ย่านบ่มีคนกินเป็นหมู่แม็กกี้ซั่นดอกว่า ช่วงว่าจอยลงอยู่ ฮะ บ่หยังครับ ช่วงว่าจอยลงอยู่กิน นี่เพิ่นมีเครื่องปรุงมาให้พร้อมครับ มีแต่อันบักพริก เฮาปรุงเองดอก แซ่บบ่ แซ่บ แซ่บเด้ บ่ปรุงก็แซ่บเลยแม่นี่แม่ บ่ปรุงก็แซ่บแล้วครับพี่น้องครับนี่ โอ้ ยาวคักเส้นไหม ไอ้เหี้ยเอ้ย ค่าโฆษณาบ่เอา ขออีกแน่ อีหยังก่อน ไอ้วิเชียรครับ อันค่าโฆษณาบ่เอาดอกเด้อ แต่ว่าขออีกแน่ ยาวๆ เลยบ่ ฝาก ครับ ฝากคลิปนี้เลยเหรอ บ้างเลย แซ่บอีหลีครับ ฝากอีกถึงวิเชียรชัยเลิศเลยบ้างเลย ครับ ค่าพรีเซนเตอร์บ่เอาดอกเด้อ แต่ว่าขออีกแน่ โอ้ เพราะว่าแม็กกี้ช่วงนี้อยู่นี่อยู่แล้ว ครับ ส่งมามื้อสองมื้อก็ทันนี่เนาะ ทันครับ โอ้ วิเชียรชัยเลิศเด้อ เออ แม็กกี้บอกว่ามันแซ่บ ครับ ค่าพรีเซนเตอร์นี่บ่เอา ครับ ว่าจะส่งมาให้กินฟรี รู้จักเว้ากินนำคนปากหวานอยู่เด้อเนาะ มันหายไป พี่น้อยบอกว่าออกมาเจอลูกค้าไม่ได้ดูไลฟ์สด อยากฟังสงสารน้องเมีย แขกร้องให้ฟังอยู่ตัว ฟังย้อนหลังก็ได้ครับ แม่น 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 ย้อนหลังแขกไม่อยู่มากัน เดี๋ยวมื้อหน้าผมจะร้องให้ฟังอีกก็ได้ มื้อหน้า มื้อหน้าเนาะ แม่น พอดีแขกเพิ่นโอนมา 2,000 พอดี ว่าให้น้องโจ 1,500 เพิ่นบอกว่า 1,500 นี่ล่ะ ว่าให้แมวละ 500 ว่าให้บอสโจ 1,000 ก็เลยว่าบ่เป็นหยังดอกครับ ผมแบ่งหมู่ล่ะ ให้หมู่ล่ะซั่นเนาะ ตุ่มนำหมู่ก็ร่วมกันนำหมู่เขาล่ะ ตุ่มโฮมกันเนาะ เฮ็ดอยู่นำกัน หนุ่มโจ มื้อคืนผมคุยกับพี่สาวเรื่องไม้ อิหยังนี่ โอ้ เรื่องไม้ในรายการมื้อนี้ หนุ่มโจจังได๋ เดี๋ยวโอนมาลัยให้เด้อ อ๋อ ผมเป็น FC มาแต่แรกๆ อ๋อ ขอบคุณครับ เนี่ย สมอ อิ่มแล้วบ่ สุดยอดเลยท่าน บ่เดี๋ยวพ่อสอน แซ่บบ่ ค ินให้เบิดเด้อ ถ้วยละซองละซองละค่ะ โอ้ พอดีอยู่ พอดีท้อง อิ่มพอดีเลย อ๋อ อิ่มพอดีบ่แมวสมอ ปาด แมวสมอ เกลี้ยงเลย สดฮ้อนๆ นี่ผู้นี้ที่มันสิอืดก่อนนี่แม่ ปัดก็สดแบบเบาๆเลยแต่ แซ่บครับ ใส่หมูบดบางนั่น แซ่บเลย รู้สึกว่าน้ำซุปมันนุ่มเนาะ เส้นก็นุ่ม เส้นก็นุ่มดี เข้าท่า ก็ร้านนี้คันก๋วยจั๊บอุบลสิเป็นเส้น ที่เคยไปสังเกตกินทุกร้าน คือจั่งอ้อยเข้าปากช้างเนาะ ก็เอาเฟี้ยงเป็นห่าน เออ กินข้าว กินปะ กินแล้วแต่บ่เมื่อย เดี๋ยวปุ๊กลุกลำเพลินออฟฟิเชียลก็สิไล่ต่อ ให้พี่น้องในเมืองต่อ เนี่ย สมอ อื่นสิไลฟ์สด พาเพิ่นออกกำลังกายยามมื้อเช้าอยู่ โอ้ ตื่นแต่เช้าแม่นบ่ เต้นแอโรบิก ย่างชมวิว แพง คือเด้เนาะ ตื่นยามเช้า เพิ่นว่าพาลาวย่างเมืองแหน่ บ้านแพงมีหยังแหน่ เพิ่นว่า แต่ลาวอยู่หม่องเก่าหลายจัง ลาวมักต้มมาม่า อันนี้ก๋วยจั๊บนี่แซ่บกว่ามาม่าอีกนี่ โอ้ แซ่บ นุ่ม เส้นนุ่มพร้อม นี่หมูบด นี่หมูบด โอ้ย แซ่บ อันนี้หมูบดเฮามาเติมใส่ดอกนี่ ของอุบลอีกอย่างหนึ่งขาดบ่ได้เลยหมูยอ ครับผม มันต้องกินอยู่ร้านสดๆเนาะ ครับ เบิดเรื่องแล้ววะ แซ่บไหม เอาหลอดวะ เอาหลอดวะ ยังดูดไง เอามาแห้ง ดูดก๋วยจั๊บเลย ดูดตรูดเข้าเลย ปาดในซ่องเพิ่นได้บอกสูตรในการต้มบ่ครับพี่น้อง แซ่บ แซ่บเนาะ เบิดเลย เป็นแซ่บเลย ไปก็ได้ เอาให้เบิดเด้อ ส่ำผู้เดียวสองถ้วยเนาะ เนาะ สิว่ามาอยู่นำสาวน้อยแพง อันอึดอยู่อึดกินบ่แม่นเด้ เต็มที่ครับ เด็กน้อยกินหยังก็แซ่บดอก พี่น้อยว่า เบิดเลยไหม พี่น้องครับนี่ เบิดเลยทุกอย่างเลย สุดยอดว่ะ แซ่บไหม แซ่บรอบดึก เฮ้ย ก็เสียงสดน้ำมัน สดน้ำครับ ฮะ หูบ่มาเนอะ ครับ โอ้ สดน้ำ อุ้ย สุดยอดว่ะ หูกินปานคนจีนวะ นี่เพิ่นจังบ่ค่อยได้ล้างถ้วยเนี่ยครับ โอ้ เรียบร้อยครับผม เอ้า ตากล้องเราอยู่ในอินดี้สมัย เอา เอา น้ำ น้ำ ขอบคุณครับ โอ้ย เลยเซาอืดก่อน บัดนี้ส่วนสินอนได้เด้บัดนี้ ไว้กำลังกิน ไว้กำลังนอน นี่ไม่เอา ก่อนสินอนต้องเฮ็ดหยังก่อน ก่อนสินอนเหรอ ฮะ ไหว้พระ ก่อนสินอน ฉันไอ้ตอบนี่ตัวสิได้เป็นไปบ่เอา เล่นมุกหรือบ่เล่นมุก ป๊อบมาแม่ มันสิอืดก่อนน่ะ ฮะ ฉันไอ้ตอบจะเป็นคำตอบเดียวกับตัวละ ให้ตอบเลยบ่เอา ผมอยากมันน่ะเป็นคำตอบเดียวกัน โอ้ ไอ้ที่ตอบหลีกเลี่ยงได้ซั่น ก่อนสินอนแม่นบ่ ก่อนสินอน ปู่ลูกต่อว่างไหน ไหว้พระ อ๋อ อ้ายสิว่าก่อนสินอน ก่อนสินอนก็ มันก็ต้องคิดก่อนเด้ ก่อนสินอนคิดเรื่องนั้นเรื่องนี้ก่อน บ่แม่น ก่อนสินอนต้องหยัง ต้องนั่งก่อน นั่น นั่นเสียกันนอนตึมลงเลยก็มีเด้ เจ้าแล้ว เกียบบ่ได้เล่นบ่นี่ เกียบบ่ได้เล่นครับ โอ้โห มันติว โอ้ แต่คนไปโรงพยาบาลหมอยังทักเลย ทักว่าไงอีก เชิญนั่งค่ะ เชิญนั่งค่ะ โอ้ย หมู่บ้านเขาเป็นตลาด เขาก็ทักข่อยหมดตลาด มาเด็ดแก้วแก้วอยู่ ทักว่าไงอีกนั่นก็ได้ ซื้อผักซอยแน่ ว่ามันเป็นเรื่องต่างที่ซื้อผักทุกเพศเลย อิ่มแล้วก็สิ ส่วนสินอนได้เสร็จตัวบัดนี้ โอ้ อืด วันศุกร์ไปยังมาไทย มื้ออื่นพบกับไอ้สีจันทร์วิสี ครับ ไอ้สีจันทร์ครับ อันนั้นใจดี ครับ เจียวปานทิพย์ เจียวปานทิพย์ ผมมักเก่ง อยู่ดีเด้ออ้าย น้องขออวยพร ม่วนมัน เอ้า กินก๋วยจั๊บมันคือเบิ่นพ่อดาวมากินนำนี่แหละ เอ้ย ก็กินนำหมู่นั่นแหละ ว่า เดี๋ยว เสียงมันสิหักออก เดี๋ยว โอ้ย แฟนคลับก็ได้ ยายส่วนหลินเลยโถ่เว้ย จังไหนจังไหน อย่าติดตลกเลยโถ่หมู่เจ้าก็ได้ โอ้ย ข่อยสิ เสียงมาม่ามันสินั่นหน้า เข้าใจบ่ อย่าเฮ็ดเป็นหลายอย่างหลาย เขาสิลักไปออกเหรียญเด้อ อีหยังก็ อย่าเฮ็ดเป็นหลายอย่างหลาย เขาสิลักเจ้าไปออกเหรียญเด้อ ดังแฮง โอ้ ก็เป็นพระเลย เป็นทุกอันบ่ เฮ็ดหยังก็เฮ็ดทุกอัน คิดถึงยายเวอร์ ตามอาการเล่าเนี่ยเป็นห่วงลูก อาการยายเวอร์เป็นยังไง หมู่สนิทเป็นยังไง เพื่อนสนิท รายงานดิ โอ้ย เบิ่งกัน บ่อยู่เนาะ กับบ่อยู่เรื่องมันก็เที่ยวแล้ว มันคือบ่ออกเสียง ไอ้โทรหาทางเฟซอยู่ นั่งก็บ่รับ ให้นั่งพักผ่อนตัว อันนี้โทรหาตี 2 ตี 3 บ่รับดอกนี่ บ่หลับบ่นอนจักเทื่อติ เจ้านอนเวลาใด นอนยามเว็นครับ โอ้ เอ้า นอนยามเว็น ครับ โอ้ มนุษย์ค้างคาวกันตัวสิ ค้างคาว มื้อหนึ่งโทรหาตี 1 ยังว่า ฮัลโหล จันแม่เฮ็ดหยัง นั่งเล่นอยู่ เอา คือบ่นอน คนละเดิกๆ คนละ ตี 1 ไปโทรหา เออ ตี 1 โทรหา เดิกๆ จังนอนเลย เพราะเพิ่นว่าเดิกๆ จังนอน แสดงว่าตี 1 ว่าทันได้เดิก แม่นครับ เอาบ่ไหวแล้ว มื้ออื่นสิไปประชุมก่อนนะ มื้ออื่นสิไปประชุมต่อสมาคมหมอลำ ขอบคุณทุกกำลังใจนะครับ แมวล่าพาเพลิน มื้ออื่นพ้อกันต่อครับ แล้วก็วันศุกร์ไปพ้อกันอยู่บ้านในไหมไทยเนาะ ใช่ครับ ครับ โอเคครับพี่น้องครับ สวัสดีครับ